హాయ్, నమస్తే, గుడ్ మార్నింగ్, వనక్కం అందరికీ పొద్దుగాల శుభోదయం. మన తెలంగాణ భాషలో తెల్లారిందా ఇది ఎట్లుంటుంది. సో పొద్దున్నే చేను దగ్గరికి వచ్చేసి కరెంట్ పెట్టేసి చేను ఒక రౌండ్ వేసుకుంటే మన పని అయిపోతుంది. అలా పురాలు చూసుకొని ఎక్కడన్నా ఎలుకలు సంథింగ్ హోల్స్ వేసి వాటర్ పోతూ ఉంటే వాటిని ఆపేసి మళ్ళీ మనం ఇంకో దగ్గరికి వెళ్ళి ఇంకో దగ్గర వేరే చేయండి మనకు అది కూడా చేసుకొని ఇంటికి వెళ్తే ఇవాళ మార్నింగ్ సెషన్ కంప్లీట్. లెట్స్ గో.